కస్టమర్కి టాప్ లోడ్ వాషింగ్ మిషన్ రిపేర్ చేయడానికి వచ్చామండి. ఇక్కడ రిపేర్ చేయడానికి వస్తే మొత్తం స్కేలింగ్ అంతా ఫామ్ అయిపోయింది. ఇది ఓపెన్ చేస్తున్నాం చూడండి. ఇక్కడ నీట్గా క్లీన్ కూడా చేస్తున్నాము. ఇలాంటి ఆల్ కంపెనీస్ వాషింగ్ మిషన్ రిపేర్ చేస్తాము. హైదరాబాద్ టు సికింద్రాబాద్ ఆల్ ఇయర్ మా సర్వీస్ ఉంటుంది. మా విజిట్ చార్జ్ 350 రూపీస్ ఉంటుంది. క్లీనింగ్ ఛార్జెస్ సపరేట్ ఉంటుంది. స్పేర్ ఏదైనా పోతే 1 ఇయర్ వారంటీ ఉంటుంది. హైదరాబాద్లో చాలా బ్రాంచెస్ ఉన్నాయి. హెడ్ ఆఫీస్ వచ్చేసి రామంతాపూర్ అండి. 100% జెన్యూన్ సర్వీసెస్ ఉంది. రీజనబుల్ ఛార్జెస్ ఉంటాయి. హైదరాబాద్లో చాలా బ్రాంచెస్ ఉన్నాయి. జస్ట్ కాల్ చేసిన వెంటనే వస్తారు. సేమ్ డే సర్వీస్ ఇస్తారు. మంచిగా నీట్గా చక్కగా క్లీన్గా చేసేసారండి. మళ్ళీ 3-4 ఇయర్స్ వరకు ఎలాంటి ప్రాబ్లం జస్ట్ కాల్ చేయండి. సర్వీస్ థ్యాంక్ యూ సో మచ్ సార్.